খবরটা খারাপ অইছে। তুমি তো দেখলায়, তুমি লগেও আছলায়। কটাই চাচা আর চাচির লগে তান ফুয়ায় কি দুর্ব্যবহারটা করলো। আল্লাহ, আমিও তো এখান জিনিস বুঝিয়া পারি না। তুমি তো সব সময় রমজান ভাইর লগে তান দোকানো থাকো। তুমি বুঝাইতায়। কারে বুঝাইতায়? রমজান তো একটা অমানুষ। অমানুষ না অইলে মা বাপর লগে ইলা দুর্ব্যবহার করে নি? ও তো বুঝরা না। আল্লাহ হেদায়েত করুক, যখন বুঝাইবো না, তখন কান্দিয়াও তুলবো। ইখান হে বুঝে নি বুঝরা? তারে বুঝানিত গেলে হুমকি দামকি দেয়, এই করিলাইবো, সেই করিলাইবো, দোকান থাকি বার করিয়া দিলাইবো। তো তুমি বারোই যাও না কেনে? ইখানো পড়িয়া বেইজ্জত অইরায় কিতার লাগি? তাছাড়া তুমার শিক্ষা আছে, দীক্ষা আছে, তুমার যোগ্যতা আছে, তুমি বালা টেকায় বালা বেতনর চাকরি পাইবায়। বুঝরা, আমারও যখন মাঝে মাঝে রাগ উঠে, আমি ইখান ভাবি, কিন্তু পরে চিন্তা করি, চাকরি ছাড়ি দিলে কটাই চাচা আর চাচির দুখ দুর্দশা শেষ অইতো না। ই পাগল ইগুই চাচা আর চাচিরে মারিলাইবো। এরে গো, তে কাম করি না কেনে? আব্বার আম্মারে আমরা অনো আনিয়া রাখি দেই না কেনে? হ্যাঁ? তুমি হাছা কইরায়? অয়। আমিও মনে মনে চিন্তা কররাম, অইলে তুমারে সাহস করতাম পারলাম না কইবার। কিতা যে মাতো তুমি, সাহস করতে পারলায় না। তারা ছোট থাকি তুমারে বড় করছইন, পালছইন, পুষছইন। আমি যুদি তুমারে বিয়া না করতাম, তে তারার লাখান মা বাপ আমি পাইলাম না। আমার তো মা বাপ বলতে দুনিয়াত কেউ নাই বাঁচিয়া। তারারে আমার নিজর মা বাপ হিসাবে আমি মনে করি। তো আমি আমার মা বাপরে আমার কাছে রাখতাম না, কও চাই? আমারে তুমি চিন্তামুক্ত করলায়, বুঝরা। আমি যে কি খুশি অইছি তুমার উপরে, ভাষায় বুঝাইতাম পারতাম না। আমি আরো বেশি খুশি অইছি যে আব্বা আর আম্মা তুমারে মানুষর মতো মানুষ করছে। নাইলে তুমার লাখান অত ভালা একজন হাজবেন্ড আমি চাই না, বুঝরায়? কিন্তু বুশরা, তুমি তো জানো তারা দুইজন খুব অসুস্থ। চাচায় চউখে দেখইন না, আর চাচিও বেমারি। তুমি কিতা তারারে সামলাইতায় পারবায়? ও কিতা মাতো? কেনে পারতাম না? আজকে যুদি তারা আমার সত্যি সত্যি আব্বা আর আম্মা অইতা, তে আমি কিতা তারারে অলান ফালাই দিলাম নি? আর তাছাড়া তুমি দোকানো যাওয়ার বাদে আমি একলা ঘরো থাকি, আমার সময় কাটে না। আব্বা আর আম্মা যুদি থাকইন, তে আমার সময়টা কাটবো, আর আমি তারারও সেবা যত্ন করতে পারবো। বুশরা, তুমার একটা বিষয় আমার খুব ভালা লাগে। চিনো না, জানো না, কটাই চাচা আর চাচির কথা কইরাম। যারা আমারে লালন পালন করছইন, তারারে তুমি মুখ করি আম্মা আব্বা ডাকো, আমার বুকটা ভরি যায়। আর তুমি তো এখন আমার চিন্তামুক্তও করলায়, আমি এখনউ তারারে আনাত দিরাম। জলদি যাও। সালাম আলাইকুম সুলতান ভাই। ভালা আছইন? ওয়ালাইকুম সালাম। ইয়া, ভালা আছইন নি ভাই? আচ্ছা, তে আপনারা ঘরো, আমি চার ব্যবস্থা কররাম। আর শফিকুল ভাই, আখতা দেখি কিতা মনো করিয়া? একটা দরকারো আইছলাম ভাই।